హాయ్ హలో నమస్తే వెల్కమ్ టు అవర్ ఛానల్. దిస్ ఇస్ సత్య. సో ఈ రోజు ఫుడ్ టిప్ లో జలుబు రాకుండా ఉండాలి అంటే ఎలాంటి ఫుడ్ తీసుకోవాలి అనే దాని గురించి మనం మాట్లాడుతున్నాం. సో దానికంటే ముందు ఎవరైతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోలేదో ప్లీజ్ సబ్స్క్రైబ్ ద ఛానల్. డోంట్ ఫర్గెట్ టు యాక్టివేట్ ద బెల్ ఐకాన్. సో వర్షాకాలం వచ్చిందంటే జలుబు కంపల్సరీ వస్తుంది. ఎందుకు అని అంటే తడుస్తాం కాబట్టి కాస్త నిమ్ము ఎక్కువగా చేసి జలుబు ఎక్కువగా వస్తూ ఉంటుంది. అలాంటప్పుడు ఎలాంటి ఫుడ్ తీసుకోవాలి, ఎలాంటి ఫుడ్ తీసుకోవడం వల్ల మనకి హెల్త్ ఇష్యూస్ ఏమీ రాకుండా ఉంటాయనే దాని గురించి మనం మాట్లాడుతున్నాం. సో ఫస్ట్ ఆఫ్ ఆల్ మనం తీసుకోవాల్సింది ఏంటి అని అంటే ప్రతి కూరలోనూ మనం అల్లం అనేది ఎక్కువగా తీసుకుంటూ ఉండాలి. అల్లం కాస్త చిన్న ముక్క వేస్తే సరిపోతుంది, లేదంటే పేస్ట్ చేసి వేసుకున్నా కూడా సరిపోతుంది అనమాట. సో ఎలాంటి జలుబు రాకుండా ఆపుతుంది అనమాట. అండ్ అలాగే ఏదైతే మనం తింటామో ఒక్కొక్కసారి అరగకపోవడం లాంటిది ఉంటుంది కాబట్టి అరగకపోవడం లాంటిది కూడా పక్కన పెట్టేస్తుంది, అంటే దాన్ని చక్కగా అరిగిస్తుంది. అండ్ అలాగే జలుబుని రాకుండా కూడా చేస్తుంది. అండ్ మెయిన్గా కాఫీ టీ ఎక్కువగా తాగుతూ ఉంటాం కదా, పొద్దున కానీ నైట్ కానీ ఎక్కువగా తాగేస్తూ ఉంటాం. మన హెల్త్ ఇష్యూస్ కూడా అలాగే వస్తూ ఉంటాయి. సో అలా కాకుండా మార్నింగ్ టైంలో హాట్ వాటర్లో కాస్త లెమన్ స్లైస్ని వేసి దాంట్లో కాస్త మనం ఏదైతే అల్లం ఉంటుందో అల్లం ముక్కని కానీ పేస్ట్ కానీ వేయొచ్చు. అండ్ దాంట్లో కాస్త పుదీనా వేసి తాగినట్లయితే చాలా చక్కగా ఉంటుంది, కడుపు ఖాళీ అయిపోతుంది. అండ్ అలాగే జలుబు రాకుండా కూడా ఉంటుంది. అండ్ మెయిన్గా కర్రీస్లో వర్షాకాలం వచ్చిందంటే పసుపు ఎక్కువగా వేసుకోవాలి, ఎందుకంటే బ్యాక్టీరియా ఎక్కువగా ఉంటుంది. మనకి కనిపించదు కానీ బట్ బ్యాక్టీరియా అయితే కంపల్సరీ ఉంటుంది కాబట్టి సో పసుపు నివారిస్తుంది కాబట్టి ఆ బ్యాక్టీరియాని పోగొడుతుంది కాబట్టి సో మెయిన్గా పసుపు వేసుకోవాల్సి వస్తుంది. సో పసుపుతో పాటు ఇంకా అల్లం కూడా యాడ్ చేసేసుకోవచ్చు. అండ్ అల్లం ఎక్కువగా తీసుకోకూడదు, ఎందుకు అనంటే సో మనకి హెల్త్ ఇష్యూస్ ఎక్కువగా, అంటే అల్లం తగినంత మాత్రమే తీసుకోవాలి. రోజు తిన్నట్టు కూడా ఆ తిండి తినడం వల్ల మనకి అరగపోవడం లాంటిది అండ్ అలాగే కాస్త మనకి హెల్త్ ఇష్యూస్ కూడా వస్తూ ఉంటాయి. సో మెయిన్గా రోజు తీసుకోని అవసరం లేదు, జస్ట్ అప్పుడప్పుడు మనం కర్రీలో వేసుకుంటే సరిపోతుంది. బట్ నేను ఏదైతే కాఫీ టీ బదులు ఏదైతే హాట్ వాటర్లో అవన్నీ వేసుకోమని చెప్పాను అది మాత్రం డైలీ తీసుకున్నా సరిపోతుంది, నో ప్రాబ్లం అనమాట. అండ్ నెక్స్ట్ డైట్ చేయాలి అనుకున్న వాళ్ళు, స్లిమ్ అవ్వాలి అనుకున్న వాళ్ళు మెయిన్గా తినాల్సిన వెజిటేబుల్ ఏంటి అని అంటే బీట్రూట్ తినడం వల్ల మనం చాలా సన్నగా అవుతాం అండ్ హెల్త్ ఇష్యూస్ ఏమీ ఉండవు. అండ్ అలాగే బ్లడ్ కూడా చక్కగా పడుతుంది అనమాట. అంతేకాకుండా బీట్రూట్ తినడం వల్ల ఏదైతే స్టమక్లో కాస్త పెయిన్ అనిపిస్తుందో లేదంటే కాస్త బ్యాక్టీరియా అనేది అప్పుడప్పుడు ఫామ్ అయిపోయి కాస్త ఫుడ్ పాయిజన్ అనేటివి అనిపిస్తూ ఉంటుంది. సో ఆ టైంలో మనం ఎక్కువగా పెరుగు తింటూ ఉంటాం కదా, సో పెరుగులో బీట్రూట్ వేసుకున్నా కూడా చాలా చక్కగా ఉంటుంది. సో ఎలాంటి ఇష్యూస్ ఉండవు అనమాట. అండ్ అంతేకాకుండా ప్రతిరోజు కూడా పాలల్లో కాస్త పసుపు వేసుకుని తాగడం వల్ల చాలా చక్కగా ఉంటుంది, హెల్త్ ఇష్యూస్ ఏమీ ఉండవు. అండ్ మెయిన్గా మనకి చలువ చేస్తుంది అండ్ అలాగే ఫేస్లో గ్లో కూడా వస్తుంది. అంటే తాగడం వల్ల హెల్త్ ఇష్యూస్ ఏమి రాకపోవడం వల్ల కూడా మరి గ్లో కూడా వస్తుంది అని అంటే నిజానికి సో ఇది మాత్రం మీరు ఫాలో అవ్వాల్సిందే. సో ఎస్, ఇది వాళ్ళ ఫుడ్ టిప్. మరిన్ని ఫుడ్ టిప్స్ కోసం చూస్తూనే ఉండండి ఆ ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్.